মাত অইছে গিয়া এখান কথা, হ্যাঁ। আল্লার হুকুম সবে তো কামাই কররায়, বাজার থাকি যেতা জানো কয় অতা আনিয়া খাইতরায়, হাছা মাত। অইলে যেহেতু আব্বায় গিয়া সামান আনতা বাজার থাকি ব্যাগ ভরিয়া, ফেকুড়া শরীল অইলেও তুমার যদি তুমি কুনুখানো খেলাধুলা করো, কেউ কইছইন, "ওই তোর বাপ আইতরা", কেউ কইলো, "ওই আব্বা আইছইন।" খাওয়াত অইলেও ছানিয়াতও গুল্লি মারো, তুমার রান্দা বাড়া খেলাত অইলেও ইট্টাইয়া উড়াইয়া ফালাও, ইতা তো হুরু থাকতে তো রান্দা বাড়া খেলা অতো আছলো। যদি তুমার মুড়ি আনউক্কা, খাটা বিস্কুট আনউক্কা, চাহে তুমার যেস্তা আনউক্কা, গিয়াও বেগো আতারাইতাম। কিল মারি দেউক্কা, কিল মারি দেউক্কা, ই অপরাধ নায়, গিয়া আগে বেগো আত হারাইমু। মানে, হেতুকুর যুগত অইলেও লালচা, লালচা দি খাওয়া অইতো, আব্বায় আনছইন মিঠাই, হেতুকু তো হুরু বালা কমান দিলেও হাফ প্যান্ট আছলো, পকেটো এখান থইতাম। ইতা যেস্তা আনউক্কা, আব্বায় সামান আনছইন, ইতা আলাদা মজা, হাছা মাত। অউ পকেটো মুড়ি আনলে তো মুড়ি অউ পকেটো থাকতো, অউ পকেটো থাকতো। অউ হগুর ধারে দি যাইতাম গিয়া তো তুরা তুরা চিবাইতাম। কুনু সময় দিতাম, মায়াও করতাম। কারণ আমি যদি আইজ তারে দেই না, কাইল আমারে দিতো না, অলা লাগতো। আর ইতা তো নাকো তো স্টিকার থাকতো না নি। স্টিকার মতলব যেহেতু বুঝবার বুঝিলাইছো। আর আমরার ঘরো কুনু সময় দিলে ইলা মিঠাই আনা অই দিত। ওই যা, তুমরার ঘরো খাই, তুমি কুদাইয়া দিছো, যা তুই ঘরো যা। এই সময় তো কেউ ইতা পারে না, অলা অলা দেওয়া অই দিত। না গো মাই, তারার ঘরো গেলে তারা অলা কুদাইয়া দিছইন, অলা অলা। ইতা তো বেশিরভাগ অইছে তো, ইলা অইছে না নি কুনু? অখান কথা কইতাম চাইয়ার, হুরু বালাকুর যেগু মজা, আলাদা মজা। হুরু বালাকু তুমার ধরিলাও, ইদর দিন সকালে অইয়ারলেও তো উঠান ফুরো, কুটুম আইবা। আর হুরু বালাকু ধরিলাও, হেতকু তো 10 টেকা যদি দিলে ইতা, শেষ মালো লইয়া গুল্লি দৌড়ইতো ইতা, মাইর সামনে গিয়া অলা দৌড়িয়া দেখানি অইতো, অলা দেখানি অইতো। আর বন্দুক লওয়ার বাদে তো ঠিস, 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 ঠিস। আর দুম্বা চালে যেগু, দুম্বা চালে, দুম্বা চালে একবার শোনা নেই। এগু তো যে লইছে। ইতা ধরিলাও, খাওয়াত বইয়ালে অগু বাজানি অইতো। এর বাদে তুমার ধরিলাও, ব্যাটারির ডেম অই দিত। এর বাদে উন্দালর উপরে তোয়া অইতো। হাছা মাত, উন্দালর উপরে তোয়া অইতো। তুরা টানানি অইতো। টানানি অওয়ার বাদেও দুম, এগু আওয়াজ দিত, মতলব কিতা লাগি জানো নি? দুখ, দুখ, দুখ না নি কওছাইন। আর আইজকাইল ইদর দিনকুর খেলনা আনার বাদে ইতা বেশ বিকিও অয় না। আইজকাইল যেগে লইতো ইদর দিনকুর খেলনা ধরিলাও, 10 বছরর উপরর যেগু, এগুর গেছে মোবাইল আছে। এর হুরুগে জিও করতো। এর বাদে আমরা আবার অইছিল চুর পুলিশ খেলা। চুর পুলিশ খেলা ধরিলাও, আগে আগে ধরিলাও কুনু সময় বন্দুক দিয়া। আর আমরার সময় আছলো হেতকু গামারির গুটা, অতার গুটা, হতার গুটা দিয়া গুল্লা গুল্লি, ইয়া, ইটা ইটি, চকুত পড়বো নি, দিও করবো নি। মাত অইছে গিয়া অখানও কথা কইতাম চাইয়ার। হুরু বালাকু অখানও আমি আবার কইয়ার। বাপে যেতু, বাপ কইলে কিলা লাগে, আব্বায় যেতু আনতা মিঠাই, দিল জিতাইলে ইতা লাগে, অতখানও খাইলেও আলাদা মজা। আর এলকু তুমার পিয়াজি, ফুকুড়ি, চপ, ডাইলমুট, চাহে তুমার যেস্তা আনো, ই মজা নাই। আর হুরু বালাকুর কাহিনী ইতা কার কার মনো আছে? আব্বায় আনার বাদে পেট ভরবো। ইলা আছে না, ইন ধরিলাও আব্বা আইন না কেনে, ফতে দি উগি দিয়া চাবার, উগি দিয়া চাবার, আব্বা আইন না কেনে, মাই আব্বা আইন না কেনে। আব্বায় আবো কাম সারা সপ্তাহ করিয়া পয়সা পাইতা, এর বাদে তুমার মালিকে দিত। কত সামান আছে না, কুনু মালিকে বেচার বাদে তুমার দিত, কুনু সপ্তাহ তুমার আবার মালিকর সামান বিক্রি অইছে না। দুখ। খালি ঘুরিয়াও পাইছি না। ইতা কষ্ট। আল্লাহর হুকুম, বউত কষ্ট করছি আগে, বউত কষ্ট করছি। আল্লাহর হুকুম লাইলা ইতা কষ্টর ফল মিঠা। এক সময় বউত কষ্ট করছি, দোয়া করিও, বুঝছো নি? আর একটু আল্লায় দিলে আগে দিলাও এক অক্ত খাইতাম দুদিন, আরেক অক্তর মিলানি গেছে না, এলকু দিলাও তিন অক্তর মাঝে আল্লাহর হুকুম সুন্দরে চালাইতরা। আর অখান কইতাম চাইয়ার, দেশর বর্তমানে পরিস্থিতি দেখরায় তো বউত খারাপ। খাস করি অখান কইতাম চাইয়ার, নমাজ পড়িয়া বেশ বেশ করি দোয়া করো মা বাপর লাগিয়া, ভাই বইনিন্তর লাগি দোয়া করিও। ভাই বইনিন্তর লগর মায়া ইগু আলাদা মজা, মা বাপ ভাই বইন। অতখানউ কইলাম, আর বাক্কা সময় অই গেছে গিয়া, 5-6 মিনিট অই গেছে গিয়া, অখান কইতাম চাইয়ার। অন্য দেশর লাগি দোয়া করিও, খাস করি ফিলিস্তিনর লাগি। আর আমরার দেশর পরিস্থিতি দেখরায় তো, নমাজ পড়িও, নমাজ পড়লে না দুনিয়াত কিচ্ছু নাই, নমাজ অইলো গি তুমার আখেরাতর লাগি। অখান কইতাম চাইয়ার। আসসালামু আলাইকুম।